Hi guys, welcome back to Juhit Vlogs. Welcome back to one more flawless Friday. Can you believe it? Manam already third flawless Friday lo unnamu. 3 ayipoyinayi appude madhyalo okati miss chesam kabatti 3 ane cheppanu. Meer chupichina constant support valla meeku na dresses nachutunayi, na selection nachutundi ani chaala members comment chestunnaru. Mana outfits ni chusi meer kuda kontunnaru kabatti naaku inka motivation ochindi anamata. Inka manchi manchi outfits select cheyali, manchi manchi chupinchali ani cheppesi. So thank you everyone for supporting me. Meeku ee vlog gaani interest unte, sorry, vlogger ki vlog अलवाट व्लाग अने वीडियो इंट्रस्ट उंटे प्लीज कंटिन्यू वाचिंग इंदो एथनिक वेस्टर्न 300 दी 1500 अराउंड 2000 वरकू उफर्स इंका तकमो चपलेमु सो ने आफर्स एलाई प्राइस अंत सर एपड़ो बल्क इपूना मोतम लिंक्स अभी डिस्क्रिप्शन बॉक्स कावाले चेकु नाउ लेट्स गेट दिस वीडियो स्टार्टेड फर्स्ट ना फेवरेट वन आफ द फेवरेट इकडी फेवरेट मैं वेस्टर्न दी स्टार्ट एंटे प्रस्ताव ना दी का या दिस इज द ड्रेस इलांट ई मीन इध टॉप वेस्टर्न टॉप अन्ट इलांट असल सिंगल पीस इंत फ्लो उपड़ो टेन्त उचेसा वेरे वाली वेसी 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 अद आई दिन पनी सो दिस इज द आउटफिट इट्स फ्रम वेरो मोडा ऐक्चुअली एंत मंची कदा कंप्लीटली वैट ना इट्स ए बेज कलर अंत पर्ल वैट वस्तु कदा एग्जाक्टली पर्ल वैट कलर अन्ट चाल मंची फ्लो उ अंड इक बेल स्लीव्स इच्छे दी अंडे हैंड्स को स्पेशालिटी चाल लूज उठाई बेसिकली मन की वेस्ट ब्रिस्ट दर टाइटे मन दी इला नाड़ा इच्छा सो वीटको मैं टाइटू अंड इकड कॉलर दस्ते कॉलर दूर मन की टाइटी वैट कदा चाल मेबर्स ट्रांसपरेंट उमो ट्रांसपरेंट लेकिन मन लपल वीलते लाइन इच्छारन चाल पलचटी लाइन इच्छा सो एम सी थ्रू उंडदु मीकु तेलुसु कदा ट्रिक लास्ट फ्लॉलेस फ्राइडे लोने चेप्पानु नेनु लोपल इन्नर मनम लांजरे ब्लैक गानी बेज गानी वेसुकोंडि वैट वेसुकुनेटप्पुडु असल सी थ्रू उंडदु मंची फ्लो उंदी ड्रेस कैते नाकु तेलुसि दीनि प्राइस नाकु गुर्तुलेदु दीनि मीद उन्नदैते असल कादु अराउंड 1500 और 1000 लाइक दैट एंड आई मीन दि शेड लार्ज नेनु कावालने ओक साइज़ पेद्द तीसुकुन्नानु एंदुकंटे इंका लूज गा उंडालनि चेप्पेसि समर्स लो बट्टलु एंत फ्री उंटे अंत मंचिगा उंटुंदि कदा सो दिस इज द फर्स्ट आउटफिट ओके गाइस सेकंड पीस वच्चेसि ओक मंची ब्यूटीफुल कुर्ती अन्नमाट ब्लैक येलो अंड ग्रीन कांबिनेशन लो अदिरिपोयिंदि अंड आई मीन दि साइज़ मीडियम एक्चुअल प्राइस 1000 अंट कानी 300 कि वच्चिंदि 300 कि इंत मंची टॉप अंटे समर कि पर्फेक्ट नेनैते कोंचेम लूज उन्नवे तीसुकुंटू उंटानु अन्नमाट ओक साइज़ पेद्ददे तीसुकुंटुन्ना स्माल सरिपोतुंदी गानी मीडियम तीसुकुन्नानु नेनु इट्स अ ब्यूटीफुल कुर्ती अंड मनकु 3/4 हैंड्स वच्चाई इक्कड साइड स्लिट कूडा उंदन्नमाट वेरी कंफर्टबल टू वेयर नेनैते इंदुलोकी येलो कलर लेगिंग वेसुकुन्नानु आ फोटोलो मॉडल येलो कलर लेगिंग वेसुकुंटे बागा कनिपिस्तुंदि कानी नाकैते पर्सनली ब्लैक प्रिफर चेस्तानु लेगिंग कूडा चाला मेंबर्स लेगिंग नेनु ए ब्रांड वि यूज चेस्तू उंटानु अनि अडुगुतारु मेलोंग गानी लेदंटे गो कलर्स गानी रेंडिट्लो एंकल लेंथ वे प्रिफर चेस्तानु अंड कमिंग फॉर दिस टॉप इट्स वेरी प्रिटी अंड द प्राइस वी आर पेइंग 300 इंत मंची क्वालिटी उन्न कुर्ती अंटे मंचिदे अन्नमाट इदि ट्रांस्परेंट एम लेदंडि चाला डीसेंट उंदी क्वालिटी अंता कूडा काटन दी समर वस्तुंदी काटन ड्रेसेस अंटे ओ माय गॉड वेरी ईजी टू गो काबट्टी ऐ रियली लाइक दिस ड्रेस unfortunately third outfit kuda black hai actually coincidence chethike edo osthe chupistunanu and id actually kurti set anamata deeniki plazos vachayi alage dupatta kuda ochindi so first manam top nundi veldamu idi manchi gold maroon tarvata maroon black finish lo chaala baa kanipistundi nenaithe size medium lo unnanu venaka manaki itla hook kuda ichchar anamata ante manaku koncham boat neck type lo ochindi idi kabatti chaala manchi kanipistundi actually boat neck unique vesukunappudu clear ga telustundi meeku ऑलरेडी मोत्तम अन्नी ड्रेसेस ट्राई चेसि चूसानु अंड ई ड्रेस बॉटम्स वच्चेसि कंप्लीटली ब्लैक अंडी मोत्तम प्लेन ब्लैक अंड किंद ओकटे मनकु बॉर्डर लागा गोल्ड कलर तो इच्चारु अंड इदेंटंटे मीरु इक्कड चूस्तुन्नारु कदा वेस्ट लाइन कोंचेम चिन्नगा उंटुंदि सो मी हिप्स अट्ला पेद्द उन्नायि अनुकुंटे ओक साइज़ पेद्द ड्रेस ए तीसुकोंडि टॉप अयिते पर्फेक्ट फिटिंग असलु ऐ रियली लाइक दिस ड्रेस अंड अलागे दीनिकि दुपट्टा वच्चेसरिकि या चुन्नी इक्कड उंदि चुन्नी कूडा इला बॉर्डर इच्चारु अन्नमाट मोत्तम ब्लैक कलर अंड इक्कड सेम मनकु टॉप केस ईक्वल अयिते उंदो
ఆ సీక్వెల్ ని మొత్తం బోర్డర్ లాగా ఇచ్చేశారు సో ఈ టాప్ మనకు విడ్త్ అంత పెద్దగా ఉండదు లెంగ్త్ అయితే డీసెంట్ లెంగ్త్ మరి పెద్దగా ఉంది అని కూడా నేను చెప్పాను ఇఫ్ ఇన్ కేస్ నాకంటే కొంచెం హైట్ ఉండే వాళ్ళకైతే చిన్నగా అవుతుంది అండ్ నాకంటే కొంచెం షార్ట్ ఉండే వాళ్ళకైతే పర్ఫెక్ట్ గా సరిపోతుంది అండ్ దిస్ ఇస్ ద థర్డ్ అవుట్ఫిట్ అండ్ కమింగ్ ఫర్ ద ఫోర్త్ అవుట్ఫిట్ విచ్ ఇస్ వన్ ఆఫ్ మై ఫేవరెట్ అన్నిట్లోకి నాకు ఏది ఫేవరెట్ కాదు చెప్పండి అంటే నేను ప్రోస్ ఉంటే ప్రోస్ చెప్తాను కాన్స్ ఉంటే కాన్స్ చెప్తాను రెండు ఈక్వల్ గా బ్యాలెన్స్ చేస్తూ ఉంటాను నాకు నచ్చింది కాబట్టి నచ్చింది అని చెప్తున్నా ఓకేనా యా దిస్ ఇస్ ద థర్డ్ వన్ యాక్చువల్లీ కలర్ కాంబినేషన్ నా దగ్గర ఇంతవరకు ఒక్క డ్రెస్ కూడా లేదు అంటే సపరేట్ సపరేట్ ఉన్నాయి కానీ ఈ పర్టికులర్ కాంబినేషన్ లో అయితే లేదనమాట చాలా ఎలిగెంట్ గా కనిపిస్తుంది పార్టీ వేర్ కి వేసుకోవచ్చు గృహ ప్రవేశాలు లేదంటే ఏదన్నా చిన్న మ్యారేజ్ రిసెప్షన్ అలాంటివి ఏ ఉన్నా వేసేసుకోవచ్చు అనమాట కాకపోతే ఇది కొంచెం ప్రైస్ ఎక్కువ ఆబ్వియస్లీ కొంచెం గ్రాండ్ లుక్ ఇస్తుంది కాబట్టి కొంచెం ప్రైస్ ఎక్కువ ఉంది ఇది బ్రాండ్ ఏంటి ఇంతకి జయాస గోల్డ్ అని ఉంది ఇక్కడైతే ఇది మంచి పీచ్ కలర్ డ్రెస్ ఇక్కడ ఎందుకు నాకు ఇది ఇంత బాగా నచ్చింది అంటే నేను ఇట్లా సిల్వర్ కలర్ అండ్ కోరల్ కలర్ డీటెయిలింగ్ ఉన్న డ్రెస్సెస్ ఇంతవరకు చూడలేదు చూసిన ఈ పర్ఫెక్ట్ ఇంత పర్ఫెక్షన్ అయితే నాకు ఏ డ్రెస్ కి కనిపించలేదు అనమాట గోల్డ్ కలర్ లో ఇక్కడ చిన్న పైపింగ్ వర్క్ ఇచ్చారు అండ్ ఇక్కడ చిన్న చిన్న సీక్వెల్ కూడా నాకు చాలా బాగా నచ్చింది అండ్ ఇది స్లిట్ ఉండదండి మంచి ఫ్లో ఉన్న డ్రెస్ ఇది గోల్ అంటారు కదా సో ఆ గోల్ కూడా మంచి డీసెంట్ ఉంది అండ్ కమింగ్ ఫర్ ప్లాజోస్ ప్లాజోస్ అయితే మనకు ప్లెయిన్ ఇచ్చారు ప్లెయిన్ సిమెంట్ కలర్ తో చాలా మంచి ఫ్లో ఉన్నవి లూజ్ ఉంటాయి దీన్ని అయితే పర్ఫెక్ట్ సైజే తీసుకోండి నా సైజెస్ అన్ని నేను మెన్షన్ చేయడం మర్చిపోతున్నాను సో నేను దీంట్లో వచ్చేసి నా సైజ్ మీడియమే అనుకుంటాను నా గెస్ కరెక్ట్ అయినంత వరకు యా మీడియం సైజ్లోనే అండ్ కమింగ్ ఫర్ ద దుపట్టా ఇది చాలా పెద్దగా ఉంది యాక్చువల్లీ చాలా చాలా మంచిగా ఉంది యా ఇలా కనిపిస్తుంది అనమాట దీనికి కూడా మంచి గోల్డ్ కలర్ డీటెయిలింగ్ ఇచ్చి సిమెంట్ కలర్ మనకు ప్లాజోతో మ్యాచ్ అయ్యే దుపట్టానే ఇచ్చారు అండ్ కింద కూడా అంతే గోల్డ్ కలర్ సీక్వెన్స్ ఇచ్చి ఇవి ఇచ్చేసారనమాట యా ఐ లైక్ దిస్ డ్రెస్ ఎవరికి సమ్మర్ లో ఫ్లోరల్ డ్రెస్సెస్ వేసుకోవడం అంటే చాలా ఇష్టం మ్యాక్సీస్ వేసుకోవడం అంటే చాలా ఇష్టం రైజ్ యువర్ హ్యాండ్స్ ఇట్స్ మీతో పాటు నేను కూడా ఉన్నాను మా డాలీ కూడా ఉందంట వెనకల కెమెరా పర్సన్ మా డాలీనే కమింగ్ ఫర్ దిస్ డ్రెస్ కెన్ యూ బిలీవ్ ఇట్ ఇది 500 నాకు బాగా గుర్తుంది ప్రైస్ కూడా ఇదే డ్రెస్ మింత్రాలో చూసినప్పుడు 799 సంథింగ్ ఉంది ఏదైతే ఏంటి మింత్రా అయితే ఏంటి అమెజాన్ అయితే ఏంటి దేంట్లో తక్కువ ప్రైస్ కోసం నేను దాంట్లో తీసుకుంటాను లుక్ ఎట్ దిస్ డ్రెస్ మెరూన్ కలర్ డ్రెస్ యాక్చువల్లీ మెరూన్ బ్లాక్ వైట్ ఈ కలర్స్ అన్ని నాకు చాలా బాగా సెట్ అవుతాయి అండ్ మా మమ్మీకి కూడా ఇష్టం నా డ్రెస్ సెలెక్షన్ లో మా మమ్మీ మేజర్ పార్టే ప్లే చేస్తుందని చెప్పుకోవచ్చు కాలర్ నెక్స్ ఇంతకు ముందు వరకు నేను కొంచెం తక్కువే ప్రిఫర్ చేస్తూ ఉంటే కానీ ఈ డ్రెస్ అయితే నాకు చాలా బాగా సెట్ అయింది విత్ ఎల్బో హ్యాండ్స్ అండ్ మనకి నాడాస్ కూడా ఇచ్చేసారు ఇఫ్ ఇన్ కేస్ మీరు ఒక సైజ్ పెద్దది పొరపాటున ఆర్డర్ చేసుకున్నా కూడా వెనకాల నాడాస్ ఉంటాయి కాబట్టి పర్ఫెక్ట్ గా కవర్ అయిపోతుంది అనమాట చాలా మంచి మెటీరియల్ ఏమంటారు జార్జెట్ మెటీరియల్ అంటారు కదా చాలా సాఫ్ట్ ఉంది క్రేప్ మెటీరియల్స్ ఎలా ఉంటాయి చాలా కంఫర్టబుల్ టు వేర్ నేను ఎక్కువ అయితే సమ్మర్ కలెక్షన్ లో ఏవి నాకు సెట్ అవుతాయి ఏవి నాకు ఏమంటాయి ఆ బ్రీత్ ఉండాలన్నమాట లోపల నుండి బయట తిరుగుతూ ఉంటాము అందరు జాగ్రత్తగా ఉండదు సమ్మర్ లో అట్లీస్ట్ డ్రెస్సెస్ అన్న మనం కంఫర్టబుల్ గా వేసుకుంటే మనం వర్క్ చేసేటప్పుడు ఇంకా ఫుల్ సాటిస్ఫాక్షన్ ఉంటుంది కదా ఇది యాక్చువల్లీ నీ లెంగ్త్ డ్రెస్ అనమాట సో నా హైట్ గురించి కూడా కామెంట్స్ అడుగుతారు మీ హైట్ ఏంటక్క మీకు అన్ని డ్రెస్సెస్ సెట్ అవుతాయని చెప్పేసి నేను వచ్చేసి 5.5 1/2 అండి సో నా హైట్ ని గెస్ట్ చేసుకొని మీకు ఎలా కనిపిస్తాయి ఏంటి అని మీరు ఒకసారి అంచనా వేసుకోవచ్చు అంతే సో దిస్ ఇస్ ద నెక్స్ట్ డ్రెస్ ఐ లాస్ట్ ద కౌంట్ ఇది ఎన్నో డ్రెస్ కూడా చాలా బాగుంది నేను ఈ సైజ్ వచ్చేసి లార్జ్ తీసుకున్నాను ఈ ఫ్లోరల్ డ్రెస్సెస్ మ్యాక్సీ డ్రెస్సెస్ లో నేను ఒక సైజ్ పెద్దది తీసుకోవాలనుకుంటాను అక్కడ చార్ట్ ఉంటుంది కదా ఆ చార్ట్ ని బట్టి చూసుకోండి ఒకసారి నేను ఎందుకంటే ఇవి కొంచెం ఫ్లో ఉంటేనే బాగుంటాయి అన్న నా పర్సనల్ ఫీలింగ్ అండ్ కలర్ డ్రెస్ ఎవ్రీథింగ్ సూటెడ్ మీ వెరీ వెల్ ఇంకొక కుర్తీ సెట్ చూపిస్తున్నాను ఈ కలర్ కూడా నా దగ్గర లేదు ఎలాగో తీసుకుంటున్నాను కదా కొంచెం కలర్స్ తో ఎక్స్పెరిమెంట్ చేద్దాం అనిపించింది నాకైతే సో ఇదేంటంటే మెటీరియల్ మరీ అంత ఎక్స్ట్రాడినరీగా లేదనమాట యావరేజ్ గానే ఉంది అండ్ ప్రైస్ కూడా తక్కువే అనుకుంటా గేర్వా సో దీని మీద అయితే 1899 ఉంది కానీ నేను అంత పే చేయలేదు బిలో 1000 రూపీసే అనుకుంటా లుక్ అట్ ది కలర్ కలర్ చాలా బాగుంది కానీ మెటీరియల్ ఈజ్ నాట్ దట్ గ్రేట్ యాక్చువల్లీ సో దిస్ ఈస్ ద డ్రెస్ చూడడానికి ప్రింట్ అంతా చాలా బాగుంది ఐ డోంట్ నో వై ద మెటీరియల్ ఈస్ వెరీ హార్డ్ అంటే కాటన్ లో కూడా నాకు సాఫ్ట్ కాటన్ అంటే చాలా ఇష్టం మళ్ళీ దానికి స్టార్స్ పెట్టాలి ఈ పనులన్నీ నాతో మా మమ్మీతో అస్సలు కావు అండ్ ఇది అనమాట ప్లాజో కింద ఇది కూడా మంచి కంఫర్టబుల్ గానే ఉంది నేను ఏ సైజ్ మీడియం సైజ్ లో ఉన్నాను ఇలా స్ట్రెచ్ అవుతాయి కాబట్టి మాక్సిమం మనము ఒక సైజ్ అటు ఇటు అయినా అడ్జస్ట్ చేసుకోవచ్చు కానీ టాప్స్ విషయానికి వచ్చేసరికి మీరు ఎగ్జాక్ట్ సైజ్ ఒకటి పెద్దది పెట్టుకోవడానికే ట్రై చేయండి ముందరి నెక్ డీటెయిలింగ్ లో ఇలా నాడాస్ ఇచ్చారు మీకు సీక్వల్ గా వీడియో ప్లే అవుతూ ఉంటుంది కాబట్టి డ్రెస్ ఎలా ఉంది ఏంటి ఎలా కనిపిస్తుంది
అనేది మీకు ఈజీగా అర్థమైపోతుంది. యాక్చువల్లీ నేను ఈ ప్రింట్ చూసే తీసుకున్నాను, ఎంత బ్యూటిఫుల్ ప్రింట్ కదా. కాకపోతే మెటీరియల్ ఈజ్ నాట్ అప్ టు ద మార్క్ అని అయితే నేను చెప్తాను. ఐల్ గివ్ ఇట్ 7.5 అట్లా. కానీ ప్రైస్ ఓకే, యావరేజ్ ప్రైసే బెటర్ కాబట్టి తీసుకోవచ్చు అండ్ కొన్ని రోజులు వాడచ్చు. నాకైతే కొంచెం లూజ్గానే ఉంది, బట్ ఐ ప్రిఫర్ వేరింగ్ దిస్. వన్ మోర్ మ్యాక్సీ డ్రెస్ ఫర్ యూ. ఇది అసలు వైట్ గ్రే కాంబినేషన్ ఎంత బాగా కనిపిస్తుంది కదా. అండ్ మెటీరియల్ కూడా ఎంత బాగుందంటే, ఓ మై గాడ్, ఐ కెన్ ఫీల్ ద మెటీరియల్, చాలా కంఫర్టబుల్గా ఉంది. దిస్ ఈస్ వాట్ ద అవుట్ఫిట్ లుక్స్ లైక్, వెరీ కంఫర్టబుల్ టు వేర్, చూడడానికి కూడా చాలా అందంగా క్లాస్గా కనిపిస్తుంది. కాలేజ్కి వెళ్ళే వాళ్ళు వేసుకోవచ్చు, ఆఫీస్కి వెళ్ళే వాళ్ళు వేసుకోవచ్చు, ఏదైనా చిన్న బర్త్డే పార్టీ, సెలబ్రేషన్స్, పార్టీస్ ఏ ఉన్నా కూడా ఈజీగా వేసుకెళ్ళిపోవచ్చు. నో షో ఆఫ్, నథింగ్ లైక్ దట్. ట్రాన్స్పరెంట్ అస్సలు లేదు. దీనికి కూడా అంతే 3/4 హ్యాండ్స్. నా ఓజీ సబ్స్క్రైబర్స్ అందరికీ తెలుసు నేను 3/4 హ్యాండ్స్ ప్రిఫర్ చేస్తాను, నాకు అదే మంచి లుక్ ఇస్తుంది అని చెప్పేసి. దీనికి కూడా కాలర్ నెక్కే వచ్చింది. అండ్ ఇక్కడ బటన్స్ ఏంటంటే, మనకు ఓన్లీ ఫస్ట్ సెకండ్ బటన్స్ మాత్రమే ఓపెన్ అవుతాయి. అండ్ ఇక్కడ మామూలు మెటల్ హుక్ అనేది ఉంటుంది, మిగతావన్నీ ఫిక్స్డ్ అయిపోయి ఉంటాయి అన్నమాట. చాలు కదా, మనకు హెడ్ ఒకటే పడితే సరిపోతుంది. అరలీనా అంట బ్రాండ్. నేను దీంట్లో సైజ్ ఏది, మీడియం సైజ్ మాక్సిమం అవన్నీ మీడియం కానీ లార్జ్ కానీ ఉంటాయి. ఇఫ్ ఇన్ కేస్ సైజ్ చార్ట్ మారితే తప్ప స్మాల్ సైజ్కి రాదనమాట. యా, దిస్ ఇస్ ద అవుట్ఫిట్. చెప్పా కదా ఒక సైజ్ పెద్దదే తీసుకుంటాను అని చెప్పేసి, బికాజ్ ఆ టైట్ ఉంటే నాకు ఎందుకు అస్సలు నచ్చవు. అండ్ ఇఫ్ ఇన్ కేస్ కొంచెం లూజ్ ఉన్నా కట్టుకోవడానికి ఇక్కడ నాడాస్ ఉన్నాయి కాబట్టి నో ప్రాబ్లం, నేను కూడా అలాగే మేనేజ్ చేస్తూ ఉంటాను. బ్యూటిఫుల్ కలర్ అండ్ లెంత్ కూడా పర్ఫెక్ట్గా సరిపోయింది. ఐ రియలీ లవ్ ఇట్. ఓకే, వీడియోలో ఒక చిన్న బ్రేక్ ఏంటంటే, మీకు ఈ డ్రెస్సెస్లో ఏది బాగా నచ్చిందో నాకు కింద కామెంట్ సెక్షన్లో చెప్పాలి. ఓకేనా, అదే బ్రేక్, ఇంకేం లేదు. ఓకే, నెక్స్ట్. Oh my god, I can't tell about this jeans. Enta bondante jeans eppudu stiff ga undadam, like you know the hard material of jeans, right? Naaku inta varaku H&M ni tappa evi favorite ledhu jeans lo, kaani ippudu ochindi. This is the one, guys. Oh my god, very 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 comfortable. Asal jeans aa idi anna feel raavatled anamata. Chusaru kada enta soft soft undo idi. ఈ టైప్ ఆఫ్ జీన్స్ నేను వేసుకోవడానికి చాలా చాలా ఇష్టపడతాను. కాకపోతే ఒక ప్రాబ్లం ఏంటంటే, నేను ఎందుకు ఇంత పెద్ద సైజ్ ఆర్డర్ చేసుకున్నానో నాకు అస్సలు అర్థం అవ్వలేదు అనమాట. 34 ఆర్డర్ చేసుకున్నాను, 30 విల్ పర్ఫెక్ట్లీ సూట్ మీ, నాకు అర్థం అయిపోయింది ఇది వేసుకున్న తర్వాత. వేస్ట్ చూడండి ఎంత పెద్దగా ఉందో. యా, నేను ఎందుకో పెద్ద సైజ్ ఆర్డర్ చేసిన, లేదంటే నేను 32 ఒక సైజ్ పెద్దది పెడితే అది రెండు సైజులు వచ్చిందో నాకు అర్థం కాలేదు. మొత్తానికి ఇది ఒకటే నేను చేంజ్ చేసుకోవాలి. కానీ చూడ్డానికి క్లాస్గానే ఉంది, వేసుకోవడానికి కంఫర్టబుల్గానే ఉంది. సమ్మర్లో జీన్స్ నేను ఎప్పుడు వేసుకోవాలి అని చెప్పేసి ఆ వైట్ కలర్ టాప్లకి ఇది పెట్టుకున్నాను. కానీ ఇది వేసుకున్న తర్వాత, ఐ మీన్ నేను ఓపెన్ చేసి మెటీరియల్ ఫీల్ అవ్వగానే నాకు అర్థమైపోయింది ఈ బ్రాండ్నే నేను ఇంక తీసుకుంటాను, జీన్స్ లేవున్నా అని చెప్పేసి. పెట్టుకునేటప్పుడు చాలా కన్ఫ్యూజన్లో ఉన్న, పెట్టాలా వద్దా, ఎప్పుడు ట్రై చేయలేదు అని చెప్పేసి. కానీ చాలా డీసెంట్, కాకపోతే సైజ్ ఒకటే, నేనైతే 30 తీసుకుంటాను. నెక్స్ట్ తీసుకుంటే రెండు కుర్తీ సెట్స్ పిన్ని తీసుకుందనమాట. చాలా బాగా అనిపిస్తున్నాయి, నాకు ఆర్డర్ చేసుకోవాలనిపించింది. ఎందుకంటే నేనే వేసుకున్నాము, పిన్ని నిద్రపోతాం అంటే నేనే వేసుకొని చూపించాను మీ అందరి కోసం. సో ఇది ఒక డ్రెస్. ఇది నేను లాస్ట్ టైం ఆర్డర్ చేసుకుందాం అనుకున్నా కానీ మా మమ్మీ ఏమనిందంటే, నీకు అంత సెట్ అవ్వదేమో, వద్దులే, కలర్ ఉన్నాయి కదా పింక్ చాలా అనింది. కానీ మా పిన్నికి పింక్ అంటే చాలా ఇష్టం కదా, సో ఇదే అనమాట. దీనికి పింక్, నేను లాస్ట్ టైం బేజ్ కలర్ పెట్టుకున్నా చూడండి, సేమ్ అలాంటిదే పింక్. కానీ దీని దుప్పట ఇంకా చాలా బాగుంది, టోటల్ పింక్ అండి, మొత్తం బాటమ్ వరకు. ఇది మొత్తం పైన టాప్ అంతా పింక్ కలరే వచ్చింది, ఇక్కడ మాత్రమే గోల్డ్ డీటెయిలింగ్ వచ్చింది. సో టాప్ గురించి పెద్దగా మాట్లాడడానికి లేదు, నా ఫేవరెట్ పార్ట్ వేరే ఉందన్నమాట. అయ్యో, ప్యాంట్ మిస్సింగే దీంట్లో. ఓకే, ఫస్ట్ మనం చున్నీ గురించి మాట్లాడదాము. ఇదిగోండి, ఇది దుప్పట్టా. దీనికి ఎంత పెద్దగా ఉందంటే, చాలా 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 పెద్దగా ఉంది. నాకైతే పర్సనలీ నా దుప్పటాస్ కొంచెం పెద్దగా, లెంత్ ఎక్కువ ఉంటే చాలా బాగా కనిపిస్తుంది నాకు. నా హైట్కి నా పర్సనాలిటీకి కొంచెం పెద్దవి బాగా కనిపిస్తాయి అనమాట. అండ్ డీటెయిలింగ్ కానీ, గోల్డ్ కలర్ డీటెయిలింగ్, ఓకే ఉల్టా బెట్ట. యా, దిస్ ఇస్ ద డీటెయిలింగ్ విచ్ ఇస్ గోయింగ్ ఆన్. పింక్ గోల్డ్ కాంబినేషన్ లో అద్దరిపోయింది అనమాట. ఏదైనా రిసెప్షన్ పార్టీస్కి వేసుకుంటే మంచి జ్యువెలరీ పేరప్ చేసుకుని చాలా బాగా కనిపిస్తుంది. దీని ప్లాజో ఎక్కడికి వెళ్ళింది, గివ్ మీ 1 సెకండ్. ఫైనలీ దొరికింది ప్లాజో. ఇదిగోండి, ప్లాజో కూడా మొత్తం అంతా ప్లెయిన్ పింక్ వచ్చింది, కింద మాత్రమే డీటెయిలింగ్ ఇట్లా పింక్ కలర్ లో వచ్చింది. సో టాప్ కింద బాటమ్ అయితే ఒక సీక్వల్ అనమాట, టోటల్ పింక్ సీక్వల్ లో వచ్చి. తర్వాత మనకు ఓనీ అనేది మంచి ఫుల్ ఆన్ ఎథ్నిక్ ఇచ్చేసారు, అందుకని చెప్పేసి చాలా బాగా కనిపిస్తుంది. నేను ఖచ్చితంగా అది నెక్స్ట్ టైం ఆర్డర్ పెట్టుకొని తీరుతాను. ఇది కూడా పిన్నినే తీసుకుంది. సో ఈ డ్రెస్సెస్ అన్ని నేను ఎలా వేసుకొని మేనేజ్ చేశానంటే, వెనకాల క్లచ్ పెట్టేశాను అనమాట డ్రెస్
కొంచెం లూజ్ ఉంటే ఎందుకంటే పిన్ని సైజ్ డబుల్ ఎక్సెల్ తీసుకున్నారు పిన్ని కూడా లూజ్ గానే ఉంది సో ఎక్సెల్ తీసుకున్నా సరిపోతుంది ఇందులో ఇఫ్ ఇన్ కేస్ పిన్ని వెయిట్ లో మీరు ఉంటే యా దిస్ ఇస్ ద డ్రెస్ అండి పోల్కా డాట్స్ విత్ గోల్డ్ డీటెయిలింగ్ అండ్ బ్లాక్ డీటెయిలింగ్ మనకు గోల్డ్ కలర్ పైపింగ్ ఇచ్చేసారు దీనికి చాలా మంచి లుక్ ఇస్తుంది ఈ బ్లాక్ ఇవన్నీ ఏంటంటే క్లాసిక్స్ అన్నమాట ఎవరు వేసుకున్నా సెట్ అయిపోతాయి కాబట్టి దే విల్ నెవర్ గో రాంగ్ అండ్ కింద ప్లాజో విషయానికి వచ్చేసరికి మనకు దీనికి కూడా అంటే ఫ్లవర్ డీటెయిలింగ్ ఇచ్చేసారు గోల్డ్ కలర్ తో అండ్ ప్యాంట్ కూడా ఐ మీన్ ప్లాజో కూడా మంచి ఫ్లో ఉంది ఐ రియలీ లైక్ అండ్ ఐ రియలీ ఎంజాయ్ వేరింగ్ దిస్ డ్రెస్ కాకపోతే నాకు లూజ్ పిన్నికి బల్లే సెట్ అయింది మీరు బ్లాగ్స్ చూడండి పిన్నికి ఎలా ఉందో తెలుసుకోవడానికి ఓకేనా దిస్ ఇస్ ద డ్రెస్ అండ్ దీంతో పాటు దుప్పటా ఇచ్చారు ఐఎమ్ నాట్ ఎ వెరీ బిగ్ ఫ్యాన్ ఆఫ్ దుప్పటా ఎందుకంటే ఇది చూడండి చాలా చిన్నగా ఇచ్చారనమాట పిన్నికి అయితే పిన్నికి కూడా తక్కువ వచ్చిందండి లెంత్ అయితే మరీ చాలా చిన్నగా ఉంది ఇంతే ఉంది నేను ప్రిఫర్ చేసేంత లెంత్ అయితే లేదు అలాగే మనకు ఈ ఏమంటారు విడ్త్ కూడా లేదనమాట చాలా తక్కువ ఉంది ఇంతే ఉంది సో కానీ ఇంకా అది 500 రూపీసే కాబట్టి వీ కాంట్ ఎక్స్పెక్ట్ టూ మచ్ టాప్ బాటమ్ అయితే ఎక్సలెంట్ క్వాలిటీ ఉన్నాయి చూడడానికి కూడా అందంగా చాలా క్లాస్ గా కనిపిస్తుంది బట్ ఇదొకటే కొంచెం లెంత్ ఎక్కువ ఉండి ఉంటే బాగుండేది అనిపించింది నాకైతే గైస్ లాస్ట్ అండ్ ఫైనల్ డ్రెస్ ఆబ్వియస్లీ నేను వేసుకున్న డ్రెస్ గురించి మాట్లాడకుండా ఎట్లా ఉంటాను చెప్పండి బ్లాక్ అగైన్ ఐ లవ్ దిస్ కాంబినేషన్ యార్ బ్లాక్ ఏదని చూపించండి ఐ విల్ బై ఇట్ ఓకేనా అండ్ ఈ కలర్ కాంబినేషన్ కానీ ఫ్లోరల్ ప్రింట్ కానీ మ్యాక్సీ డ్రెస్ ఇది సో మ్యాక్సీ డ్రెస్సెస్ నా దగ్గర చాలా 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 తక్కువ ఉన్నాయి సో ఐఎమ్ ట్రైంగ్ టు కలెక్ట్ ఫ్యూ అనమాట ఇఫ్ ఇన్ కేస్ మీకు ఏమైనా డ్రెస్సెస్ నచ్చితే నాకు కింద కామెంట్ సెక్షన్ లో పిన్ చేయండి నేను కూడా చూసుకుంటాను ఎస్పెషల్లీ సమ్మర్ ఫ్లోరల్ వేర్ అంటే నాకు చాలా ఇష్టం డోంట్ వరీ చాలా మెంబర్స్ లాస్ట్ టైం ఏమన్నారంటే బిలో 500 ఉన్న డ్రెస్సెస్ కూడా ఒకసారి ట్రై చేయక అన్నారు ఐఎమ్ వర్కింగ్ ఆన్ ఇట్ మేబీ నెక్స్ట్ మంత్ కొంచెం డబ్బులు కూడా పెట్టిన తర్వాత అందుకే ఈ వీడియోకి మంచిగా వ్యూస్ రావాలి లైక్ చేయాలి అని చెప్పేసి కోరుకుంటున్నాను అదంతా మీ చేతిలోనే ఉంది అండ్ కమింగ్ ఫర్ దిస్ డ్రెస్ దీనికి మంచి స్లీవ్స్ కూడా మంచి ఫ్లోలో ఉన్నాయి మీరు ఆల్రెడీ సీక్వల్ వీడియో చూసేసి ఉంటారు నచ్చింది అని అనుకుంటున్నాను నాకైతే బాగా నచ్చింది అనమాట సో దట్స్ ఇట్ ఫర్ టుడేస్ వ్లాగ్ కాదు సారీ దట్స్ ఇట్ ఫర్ టుడేస్ హాల్ ఇంకా ఎవరైనా కొత్త వాళ్ళు చూస్తున్నా ఎవరైనా సబ్స్క్రైబ్ చేయకపోయినా ప్లీజ్ కన్సిడర్ సబ్స్క్రైబింగ్ ఇట్స్ ఫ్రీ ఆఫ్ కాస్ట్ ఓకేనా సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ హిట్ చేస్తే నోటిఫికేషన్స్ అన్ని వచ్చేస్తాయి ఇఫ్ ఇన్ కేస్ మీకు నోటిఫికేషన్స్ రావట్లేదు అనుకుంటే ఒక్కసారి కమ్యూనిటీలో కానీ లేదంటే వీడియోస్లో కానీ చెక్ చేస్తూ ఉండండి నేను మాక్సిమం డైలీ అప్లోడ్ చేయడానికి ట్రై చేస్తాను డూ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్ ఫర్ మోర్ అప్డేట్స్ అండ్ ఫర్ మోర్ ఎంటర్టైన్మెంట్ అండ్ ఈ వీడియో క్రెడిట్స్ మొత్తం నేను నా బుజ్జి డాలికి ఇస్తున్నాను ఎందుకంటే మొత్తం వీడియో షూట్ చేసిందంతా తనే లిటరలీ ఇప్పుడు తను కెమెరా వెనకలే ఉంది డాలీ సే హాయ్ ఒకసారి యా వెనకలే ఉందన్నమాట థ్యాంక్ యూ సో మచ్ ఫర్ హెల్పింగ్ మీ డాలీ ఐ లవ్ యూ Yeah, that's it for today's video, guys. Like, share and subscribe and I will see you in my next vlog. Stay positive, stay healthy and be kind to everyone. Bye, guys.